มา ต้องให้บัตรเพิ่นนะครับ ให้บัตรรถนะครับ เด้อ ต้องระวังนำนะครับ ก็คือมันมีสายไฟนะครับ สายไฟเฮือนนะ มันก็เลยยาก สายไฟมันต่ำครับ สวัสดีครับพี่น้องครับ ยินดีต้อนรับเข้าสู่ช่องรัฐประสาทศิลป์คือเก่าพี่น้องครับ นะครับผม วันนี้พามาเบิ่งนะครับ ผมให้เขาเอาดินมาลงนะครับ มาลงข้างบ้านนะครับ เนี่ยนะฮะ ตอนนี้ผมอยู่บ้านห้วยไฮนะครับผม จังหวัดอุบลราชธานีนะครับผม บ้านห้วยไฮ อำเภอสิรินธรนะครับผม เนี่ยนะครับ ผมให้เขาดินลงนี่นะครับ เนี่ย อันนี้จะเป็นทางนะครับ จะเป็นทาง เนี่ย เอาลงหม่องนี้ มีแนวสิเฮ็ดพี่น้องครับ มีแนวสิเฮ็ด อันนี้ก็คือลงเสมอทางเลยนะครับ ทางสูงนะครับผม ทางสูงนะครับ มีแนวสิเฮ็ด เดี๋ยวถ้าเบิ่งนะครับผม คันขึ้นเข้าโค้งแล้ว เดี๋ยวผมสิมาอัปเดตให้พี่น้องได้เบิ่งคือเก่านะครับผม นะฮะ ตอนนี้ลงไปแล้วสามรถนะครับผม บ่ฮู้ว่าสิจักรถนะครับ ก็สิมีลงหม่องนี้แล้วก็มีลงหลังบ้าน ลงหลังบ้านน่ะลงไปแล้วสองรถนะครับ เดี๋ยวคันเฮาลงหม่องนี้แล้วนะครับผม ลงเต็มแล้วนะครับ ก็เดี๋ยวสิให้เขาเจ้าเอามาลงด้านทางนี้นะครับ เดี๋ยวเอาใส่ทางลงอีกนะครับ นะครับ เดี๋ยวถ้าเบิ่งหม่องนี้สิเบิดจักรถนะครับผม นี่กำลังไปเอาอยู่นะครับ รถแล่นสองคันนะครับพี่น้องครับ มื้อวานเอามาลงแล้วนะครับ เอามาลงสามรถมื้อวานเนี่ย แต่ว่าต้องย้ายหม่อง เพราะว่าเพิ่นไปแก้งานของลูกค้าเพิ่นนะครับ เนี่ย เดี๋ยวถ้าลุ้นเบิ่งว่าผมสิเฮ็ดอิหยังพี่น้อง เนี่ย เต็มพี้เลย เดี๋ยวรอดูนะครับผม เดี๋ยวถ่ารถจะเข้าพี่น้องครับ มาแล้วครับพี่น้องครับ นี่ โอ้ ย่านแต่สายไฟเลยพี่น้องครับ คันที่หกนะครับผม โอ้ เสียสายไฟ นะครับ รถที่เท่าไหร่อะ 8 รถ 18 ต้องให้บัตรเพิ่นนะครับ ให้บัตรรถนะครับ เด้อ ต้องระวังนำนะครับ ก็คือมันมีสายไฟนะครับ สายไฟเฮือนนะครับ มันก็เลยยาก สายไฟมันต่ำครับ เรียบร้อยนะครับ นี่ครับพี่น้องครับ นะครับ รอบแรกลงไปแล้วนะครับ ลงไปแล้ว ฮอดค่ำเลยพี่น้องครับ มื้อนี้มาค่ำนะครับ 3 มื้อนะครับ ลงดิน 30-40 รถ ใช้เวลา 3 มื้อนี้วันที่ 3 นะครับ เนี่ยเพิ่งเอามาลงได้สามสี่รถนะครับผมพี่น้องครับ น่าสิมีหลายเจ้านะครับ เพิ่นก็เลยแล่นบ่ทันนะครับผม มื้อแรกลงสามรถ มื้อสองลงเต็มนะครับ ลงเต็มรอบแรกนะครับ อันนี้มื้อที่สามนะครับ มื้อที่สามรอบสอง ไปชั้นสองนะครับ เพราะว่ามันบ่ทันเต็มนะครับ เอาให้เสมอทางนะครับ อย่างติดสายไฟนะครับ ปัญหาเลย โอ้ โอ้ ติดสายไฟเลย 3 มื้อได้คิว ได้ 22 รถนะครับ อีกหลายรถอยู่ บ่เต็มง่ายดอกเนี่ย นี่นะครับ โอ้ ดินงามพี่น้องครับ ดินไฮ่นานะครับ ดินไฮ่นาพ่อลุง เนี่ย โอ้ พี้ทางหลังกะบ่ทันได้อันนี้เลยเนี่ย บ่ฮู้ว่าเนี่ย ชั้นที่สองนี่สิเต็มบ่นะครับ แต่มันก็สูงอยู่ ก็น่าสิเต็มอยู่มั้ง คิดว่านะครับผม แต่ว่าสองรถสิเอามาลงทางพี้นะครับ เอามาลงข้างฝั่งทางพี้นำนะครับ เฮ็ดทางลงใหม่นะครับผม มันชันโพดนะครับ เนี่ยมาแล้วคันหนึ่ง พี่ เปลี่ยนไปอยู่ นี่แหละ นี่เลย นี่เลย เอาไม่มีวะ ไม่อัน สองคันรถ เฮ็ดทางลงพี่น้องครับ หม่องนี้มันหลุบนะครับ โอ้ มาพร้อมกันสองคันเลย เพิ่นฉีกมาสองใบ สองใบ สองใบ ขอสามช่า บอกเขาแนมเบิ่งแนมเขาขอสามช่า ขอสามช่าเขา โอ้ ติดนะ ติดราวตากผ้าพี่น้องครับ ติดราวตากผ้านะ มีสองรถนะครับ กำลังอันนี้บ่ รถไถ ไถเปลี่ยนใบ อ๋อ เปลี่ยนใบ เนี่ย ไปฝนดูเลย รถ 10 ล้อ ครับพี่น้องครับ เอาจนมืดจนค่ำพี่น้องครับ เบิ่ง นี่นะฮะ นี่นะครับ กำลังดันนะครับ เพราะว่าต้องดันก่อน แต่ว่าซั่นบ่ฮู้นะครับว่ามันสิส่ำใด รถคือแล่นไวแล้ว นี่นะครับ จอดท่าอยู่สามคันนะครับ แต่ว่าต้องดันก่อนนะครับ ต้องดันก่อน อีกสามคันนี่เต็มบ่นี่ นี่นะครับพี่น้อง ฮะ เต็มบ่ เต็มเนาะ สูงโพดดิ ให้มันสูงกว่าจักหน่อยแหน่ จักหน่อย ก็ให้มันสูงกว่าน้อยๆ แหละ เพื่อยุบเพื่อหยัง เราไปฟังหมอลำมาใส่ปะ ฮะ แล้วว่าเราไปฟังหมอลำมาแล้ว โอ้ย หมอลำกำลังสิเริ่ม หมอลำเริ่ม 2 ทุ่ม เออ 28 29 30 เขากำลังจวดกันเนาะ โอ้ย โอ้ย แข่งกีฬาตัวนั้น แข่งกีฬาอยู่ในโลก เหลืออีกสองคันพี่น้องครับ ลูกพี่ แก้อยู่บ่เจ้า แก้อยู่บ่ เออ นั่นเนี่ยเป็นงานของบวชอยู่ งานของบวชพี่น้อง โอ้ อะไรครับ อีกรถหนึ่งเนี่ยมา นี่นะครับ อีกรถหนึ่งพี่น้องครับ เนี่ยกะสิประมาณเนี่ย เสมอสูงกว่าทางหน่อยหนึ่งนะครับ เพื่อมันยุบนะครับ เพื่อมันสุดโตนะครับ นี่นะครับ เอาครับพี่น้องครับ นะครับ ฝากตอนพี่น้องส่ำนี้ซะก่อนนะครับผม อัปเดตนะครับ อัปเดตความเป็นมานะครับ ที่อยู่อาศัยเนาะพี่น้อง ขยับขยายกันไปนะครับผม ก้าวน้อยๆนะครับ ค่อยๆก้าวไปนะครับผม นี่นะครับ เอาฝากกดไลค์ ฝากกดแชร์ ฝากกดซับสไครบ์คือเก่าพี่น้องครับ นะครับ พบกันคลิปหน้าคลิปใหม่ สำหรับคลิปนี้ขอบคุณหลายๆที่แวะเข้ามาเบิ่งนะครับผม นะฮะ พบกันคลิปหน้า สวัสดีครับ